안녕하십니까. 소량기사 한골살입니다. 저는 지금 연못을 새로 만들려고 저 통을 저쪽 위에서 꺼내 가지고 와서 여기서 연못을 묻으려고 지금 구덩이를 파는 중이에요. 이상한 걸 발견해서요. 이 원래 저희 집이 그 돌이 저 무슨 북두칠성 모양으로 여기 저기 이렇게 해가지고 박혀 있거든요. 근데 그 전에 여기 사람이 살은 적이 없는데 제가 항상 조금 이상하게 생각을 했거든요. 그 돌이 모양이 이상하게 박혀 있어요. 그 일정한 형식을 가지고. 그래서 제가 늘 궁금하던 차에 지금 이 바위돌 밑에 여기 보시면 이 소리가 나는데요. 이게 완전히 그 무슨 나무 관이나 지하 무슨 굴이 있는 것처럼 소리가 예상치 않아요. 저도 저기 사업가 출신이고 고고학을 공부한 사람이라 고대 유물이나 이런 거에 대해서 관심이 좀 풍수지리학 뭐. 근데 이거 보세요. 소리가 심상치 않아요. 근데 이게 지금 돌이 엄청 커가지고서 오후에 점심 먹고 리프트를 가지고 여기 들여다 빼려고 그러거든요. 과연 여기가 이게 소리가 심상치 않아요. 울리는 게 이 땅에서. 여기서 제가 형편도 어려운데 금덩어리나 막 옛날 그 보석이나 그런 비밀의 상자가 들었으면 좋겠다. 저는 오후에 한번 공개해 봅시다. 점심 먹고. 지금 여기 비가 오락가락 해가지고요. 정원 일하기 참 힘드네. 저희 집 이상해요. 그 돌이 이런 형식으로 돌이 요렇게 이쪽으로 이렇게 저렇게 해가지고 이렇게 무슨 집토 모양으로 이렇게 사방으로 이렇게 큰 돌이 박혀 있었어요. 그래가지고 제가 여기다 다른 걸 못하고 정원이나 만들고 그랬었는데 오늘 그 비밀이 풀리려나? 저도 기대가 됩니다.